하나 둘 셋 마지막으로 인형 촬영을 하겠습니다 앞 세력의 꼼수를 막을 미래 한국당 이 미래 한국당을 다시 한번 창당을 축하드립니다 미래 한국당과 여러분이 가는 길이 대한민국의 미래를 밝히는 길이 되기를 간절히 기원합니다 감사합니다 네 감사합니다 그리고 다시 한번 순리의 흑삭수 부탁드립니다 손해 주셔서 감사합니다 청년정당 미래당 대표 오태아입니다 미래 한국당은 불법정당입니다 당장 해상하십시오 당장 안하시고 치매하시기 바랍니다 미래 한국당 불법정당 반성정당 미래 한국당 해상하십시오 학생한 나만 동화 천주 한국국토정보공사